돈 걱정 없이 살고 싶다는 것은 누구나의 소망입니다. 하지만 현실은 어떻습니까? 열심히 일해도 돈이 모이지 않고 벌어도 나가기만 하고 항상 부족합니다. 많은 사람들이 묻습니다. 왜 나만 이렇게 안 될까? 더 열심히 사는데 왜 가난할까? 언제쯤 여유가 생길까? 부처님께서는 말씀하셨습니다. 재물에 많고 적음은 우연이 아니다. 전생과 이생의 업보다. 재물운이 막히는 데는 반드시 이유가 있습니다. 그것이 바로 업장입니다. 업장이란 과거에 지은 나쁜 업이 쌓여서 만든 장애물입니다. 재물운을 막는 첫 번째 업장은 인색함입니다. 가진 것을 나누지 않고 움켜쥐기만 합니다. 나도 부족한데 무슨 남 도와? 내가 번 돈인데 왜 나눠? 이런 마음이 재물의 흐름을 막습니다. 돈은 물과 같습니다. 물은 흐르면 맑아지고 고이면 썩습니다. 돈도 마찬가지입니다. 들어오기만 하고 나가지 않으면 썩습니다. 베풀어야 들어옵니다. 하지만 많은 사람들이 반대로 생각합니다. 돈이 많아지면 베풀겠다. 이것은 잘못된 생각입니다. 베풀어야 돈이 많아집니다. 순서가 바뀌면 평생 가난합니다. 금강경에서 부처님은 말씀하셨습니다. 보시하는 사람에게 복이 온다. 보시는 복의 씨앗이다. 씨앗을 심으면 반드시 열매가 맺힌다. 두 번째 업장은 탐욕입니다. 끝없이 더 많이 가지려 하고 남과 비교하고 만족할 줄 모릅니다. 이것만 있으면이라고 생각하지만 그것을 얻어도 또 다른 것을 원합니다. 탐욕은 밑 빠진 독에 물 붓기와 같습니다. 아무리 채워도 채워지지 않습니다. 오히려 탐욕이 클수록 더 가난해집니다. 마음이 가난하면 아무리 돈이 많아도 부자가 아닙니다. 법구경에는 이런 말씀이 있습니다. 만족할 줄 아는 사람이 진정한 부자다. 천냥을 가지고도 부족하다 여기면 가난한 것이요. 한 냥을 가지고도 만족하면 부자다. 세 번째 업장은 부정직함입니다. 거짓말을 하고 속이고 떳떳하지 못한 방법으로 돈을 벌려 합니다. 탈세를 하고 사기를 치고 남을 이용합니다. 당장은 이득처럼 보이지만 결국 더 큰 손해로 돌아옵니다. 부정한 방법으로 번 돈은 복이 아니라 화입니다. 그 돈으로 인해 더 큰 문제가 생깁니다. 주변을 보세요. 부정한 방법으로 돈을 번 사람들이 어떻게 되었습니까? 처음에는 잘 되는 것 같지만 결국 모든 것을 잃습니다. 돈도 잃고 명예도 잃고 건강도 잃고 가족도 잃습니다. 정직하게 번 돈만이 진정한 복입니다. 떳떳하게 번 돈은 편안합니다. 마음이 편해야 돈을 잘 쓸 수 있고 돈이 또 돈을 벌어옵니다. 네 번째 업장은 원망입니다. 왜 나만 이렇게 힘든가? 세상이 불공평하다. 저 사람은 어떻게 저렇게 잘 버나? 이런 불평불만이 재물운을 막습니다. 원망하는 마음은 부정적인 에너지를 만듭니다. 부정적인 에너지는 좋은 것을 밀어냅니다. 재물도 기회도 좋은 인연도 모두 멀어집니다. 반대로 감사하는 마음은 긍정적인 에너지를 만듭니다. 긍정적인 에너지는 좋은 것을 끌어당깁니다. 이것밖에 없다가 아니라 이만큼이라도 있다고 생각하세요. 다섯 번째 업장은 전생의 빚입니다. 전생에 남에게 빚을 지고 갚지 않았거나 남의 것을 빼앗았거나 노동의 대가를 주지 않았다면 이 생에서 가난하게 태어납니다. 이것은 바꿀 수 없는 운명일까요? 아닙니다. 전생의 업장도 이 생의 참회와 공덕으로 씻어낼 수 있습니다. 부처님께서는 업은 고정된 것이 아니다. 새로운 업으로 옛 업을 바꿀 수 있다고 말씀하셨습니다. 2026년 새해 재물운을 막는 이 5가지 업장을 점검해 보세요. 인색함, 탐욕, 부정직함, 원망, 전생의 빚. 이 중 어떤 것이 여러분의 재물운을 막고 있습니까? 오늘부터 이 업장들을 하나하나 씻어내기 시작하세요. 그것이 재물운을 여는 첫걸음입니다. 부처님께서는 재물을 두 가지로 구분하셨습니다. 정재물과 부정재물입니다. 정재물은 정당하고 떳떳한 방법으로 번 돈입니다.
성실하게 일해서 번 돈, 정직하게 장사해서 번 돈, 남을 속이지 않고 번 돈입니다. 이런 돈은 복이 됩니다. 부정재물은 부정한 방법으로 번 돈입니다. 거짓말로 번 돈, 사기로 번 돈, 남을 해치고 번 돈, 탈세로 번 돈입니다. 이런 돈은 화가 됩니다. 부처님께서는 정재물은 적어도 평안하고 부정재물은 많아도 불안하다고 말씀하셨습니다. 정재물로 번 1000만 원은 마음 편히 쓸 수 있습니다. 하지만 부정재물로 번 1억 원은 하루도 편할 날이 없습니다. 언제 들킬까, 언제 문제가 생길까 전전긍긍합니다. 또한 부처님께서는 재물의 사용법도 가르쳐 주셨습니다. 선생경에서 부처님은 이렇게 말씀하셨습니다. 재물을 벌면 네 부분으로 나누어라. 첫 번째 부분은 일상생활에 쓰라. 두 번째 부분은 사업에 재투자하라. 세 번째 부분은 비상시를 위해 저축하라. 네 번째 부분은 보시하라. 현대적으로 해석하면 이렇습니다. 월급이나 수입이 생기면 25%는 생활비로 쓰고 25%는 자기개발이나 사업 투자에 쓰고 25%는 저축하고 25%는 베풀라는 것입니다. 많은 사람들이 네 번째 부분, 즉 보시를 하지 않습니다. 100%를 다 자신을 위해 씁니다. 이것이 재물운을 막는 가장 큰 원인입니다. 25%나 보시하면 내가 뭘 먹고 살아? 이렇게 생각할 수 있습니다. 하지만 거꾸로 생각해 보세요. 25%를 베풀면 75%가 더욱 풍족해집니다. 이것은 비과학적으로 들릴 수 있지만 수많은 사람들이 경험으로 증명했습니다. 보시를 시작하면 신기하게도 수입이 늘어납니다. 예상치 못한 곳에서 돈이 들어옵니다. 왜 그럴까요? 부처님께서 설명하셨습니다. 보시는 복의 씨앗이다. 씨앗을 심으면 30배, 60배, 100배의 열매가 맺힌다. 농부를 생각해 보세요. 농부는 씨앗을 아까워하지 않습니다. 가을에 거둘 곡식을 생각하며 기꺼이 씨앗을 뿌립니다. 만약 농부가 씨앗이 아까워서 못 뿌리겠다고 한다면 어떻게 되겠습니까? 가을에 거둘 것이 없습니다. 보시도 마찬가지입니다. 지금 베푸는 것이 씨앗입니다. 나중에 수십 배로 돌아옵니다. 하지만 씨앗을 심지 않으면 거둘 것도 없습니다. 그렇다면 무엇을 보시해야 할까요? 부처님께서는 세 가지 보시를 말씀하셨습니다. 첫째, 재물 보시입니다. 돈이나 물질을 베푸는 것입니다. 절에 시주하고 어려운 이웃을 돕고 자선단체에 기부합니다. 둘째, 법 보시입니다. 지혜와 가르침을 나누는 것입니다. 좋은 책을 권하고 바른 길을 알려주고 지혜를 나눕니다. 셋째, 무해 보시입니다. 두려움을 없애주는 것입니다. 위로하고 격려하고 용기를 주고 희망을 줍니다. 이 중 가장 쉬운 것이 재물 보시입니다. 많이 줄 필요 없습니다. 적은 돈이라도 기꺼이 베푸세요. 중요한 것은 액수가 아니라 마음입니다. 또한 보시할 때 주의할 점이 있습니다. 첫째, 자랑하지 마세요. 은밀하게 베푸는 것이 진정한 보시입니다. 둘째, 대가를 바라지 마세요. 이만큼 줬으니 이만큼 받아야지라고 계산하지 마세요. 셋째, 차별하지 마세요. 가까운 사람이든 먼 사람이든 평등하게 베푸세요. 부처님께서 말씀하셨습니다. 보시는 주는 사람과 받는 사람 모두를 행복하게 한다. 주는 사람은 마음이 풍족해지고 받는 사람은 생활이 풍족해진다. 2026년 새해 정재물을 추구하고 부정재물을 멀리하세요. 그리고 벌어들인 재물의 일부를 기꺼이 베푸세요. 그것이 재물운을 폭발시키는 비밀입니다. 재물운을 높이는데 가장 효과적인 방법 중 하나가 진언을 외우는 것입니다. 진언이란 부처님과 보살님의 신성한 말씀을 짧게 압축한 것입니다. 재물과 관련해서 가장 강력한 진언은 육자대명왕진언입니다. 옴마니 반매 훔입니다. 이 6글자는 관세음보살님의 핵심 진언입니다. 관세음보살님은 중생의 모든 소원을 들어주시는 자비의 보살님입니다.
재물의 소원도 들어주십니다. 육자대명왕진언을 외우는 방법은 간단합니다. 조용한 곳에 앉아서 마음을 가라앉히고 옴마니 반매 훔을 반복해서 외웁니다. 하루에 몇 번 외워야 할까요? 최소 108번입니다. 더 간절하다면 1080번, 1800번을 외우세요. 많이 외울수록 효과가 큽니다. 외울 때는 염주를 사용하면 좋습니다. 108개 염주알을 하나씩 넘기며 외우면 횟수를 세기 쉽습니다. 염주가 없으면 손가락으로 세어도 됩니다. 중요한 것은 정성입니다. 입으로만 외우지 말고 마음으로 외우세요. 한 글자 한 글자에 간절함을 담으세요. 또한 재물발언문도 함께 외우면 효과가 배가 됩니다. 다음은 2026년을 위한 강력한 재물발언문입니다. 2026년 재물운 폭발 발언문. 나무 석가모니불, 나무 아미타불, 나무 관세음보살. 자비로우신 부처님께 간청합니다. 2026년 한 해 동안 저의 재물운이 활짝 열리기를 발언합니다. 제가 지은 인색함의 업장을 참회합니다. 베풀지 않고 움켜쥐기만 했습니다. 나누지 않고 쌓기만 했습니다. 이 인색한 마음을 깨끗이 씻어냅니다. 제가 지은 탐욕의 업장을 참회합니다. 끝없이 더 많이 가지려 했습니다. 만족할 줄 몰랐습니다. 남과 비교하며 괴로워했습니다. 이 탐욕을 내려놓습니다. 제가 지은 부정직함의 업장을 참회합니다. 떳떳하지 못한 방법을 썼습니다. 이 모든 것을 참회합니다. 이제부터 저는 새로운 마음으로 재물을 대하겠습니다. 정당하게 돈을 벌겠습니다. 성실하게 일하고 정직하게 장사하겠습니다. 남을 속이지 않고 떳떳하게 벌겠습니다. 지혜롭게 돈을 쓰겠습니다. 헛된 곳에 낭비하지 않고 필요한 곳에 현명하게 쓰겠습니다. 기꺼이 돈을 나누겠습니다. 벌어들인 재물의 일부를 반드시 보시하겠습니다. 어려운 이웃을 돕고 부처님께 공양하고 부모님을 봉양하겠습니다. 올해 제가 이루고자 하는 재물의 목표는 이것입니다. 이 돈으로 빚을 갚고 가족을 편안하게 하고 미래를 준비하고 어려운 이웃을 돕겠습니다. 제가 번 돈으로 저만 잘 사는 것이 아니라 가족이 행복하고 이웃이 평안하고 세상이 따뜻해지기를 기원합니다. 부처님의 자비로운 가피로 관세음 보살님의 크신 은혜로 올해 재물운이 활짝 열리기를 발언합니다. 나무 석가모니불, 나무 아미타불, 나무 관세음 보살. 옴마니 반매훔, 옴마니 반매훔, 옴마니 반매훔. 이 발언문을 매일 아침 외우세요. 종이에 적어서 지갑에 넣고 다니거나 벽에 붙여놓고 매일 보세요. 특히 괄호 부분에는 자신의 실제 목표를 넣으세요. 올해 빚 3천만 원을 갚겠습니다. 올해 500만 원을 저축하겠습니다. 올해 월급을 50만 원 올리겠습니다.처럼 구체적으로 적으세요. 막연한 돈 많이 벌게 해주세요는 효과가 없습니다. 구체적일수록 이루어집니다. 또한 재물의 신으로 알려진 제보살께 드리는 진언도 있습니다. 옴 바수다니의 사바하 이 진언을 108번씩 외우면 재물운이 트인다고 합니다. 하지만 가장 중요한 것은 진언과 발언문 다음에 실천이 있어야 한다는 것입니다. 아무리 많이 외워도 행동하지 않으면 소용없습니다. 기도는 마법이 아닙니다. 기도는 방향을 정해주고 용기를 주는 것입니다. 실제로 그 방향으로 걸어가야 목적지에 도착합니다. 진언을 외우고 발언문을 암송하는 것도 중요하지만 일상생활에서 실천하는 것이 더 중요합니다. 부처님께서는 항상 실천을 강조하셨습니다. 재물운을 높이는 일상 실천법 7가지를 알려드리겠습니다. 첫째, 매일 보시하세요. 작은 금액이라도 매일 베푸세요. 거리에 모금함에 100원, 1000원이라도 넣으세요. 절에 가면 시주하세요. 어려운 이웃을 도와주세요. 그 돈이 어디 가는지 모르는데라고 의심하지 마세요. 중요한 것은 받는 사람이 아니라 주는 사람의 마음입니다.
베푸는 마음이 생기면 재물운이 열립니다. 매일 조금씩 베푸는 습관을 들이세요. 한 달이면 습관이 되고 1년이면 자연스러워집니다. 둘째, 감사일기를 쓰세요. 매일 밤 감사한 일 3가지를 적으세요. 오늘 월급을 받아서 감사합니다. 건강하게 일할 수 있어서 감사합니다. 가족이 있어서 감사합니다. 감사하는 마음은 복을 부릅니다. 불평하는 마음은 복을 달아나게 합니다. 같은 상황도 감사하면 행복하고 불평하면 불행합니다. 셋째, 정직하게 사세요. 거짓말하지 마세요. 속이지 마세요. 탈세하지 마세요. 단기적으로는 손해처럼 보여도 장기적으로는 이득입니다. 정직은 신뢰를 만들고, 신뢰는 기회를 만들고, 기회는 재물을 만듭니다. 부정직은 당장은 이득처럼 보이지만 결국 모든 것을 잃습니다. 넷째, 절약하세요. 있는 돈을 함부로 쓰지 마세요. 충동 구매하지 마세요. 필요한 것과 원하는 것을 구별하세요. 부처님께서는 작은 돈을 아끼지 않으면 큰 돈을 모을 수 없다고 말씀하셨습니다. 1,000원, 만원을 아껴 쓰는 습관이 1,000만원, 억원을 만듭니다. 하지만 인색함과 절약은 다릅니다. 절약은 낭비하지 않는 것이고 인색함은 나누지 않는 것입니다. 절약은 하되 베풀기를 멈추지 마세요. 다섯째, 성실하게 일하세요. 재물은 하늘에서 떨어지지 않습니다. 열심히 일해야 합니다. 게으름을 피우지 마세요. 대충 하지 마세요. 최선을 다하세요. 법구경에는 성실하게 일하는 사람은 부를 얻고 게으른 사람은 가난해진다는 말씀이 있습니다. 일을 할 때는 마치 부처님을 위해 일하듯이 하세요. 그러면 일이 수행이 되고 수행은 복을 쌓는 것입니다. 여섯째, 자기개발에 투자하세요. 돈을 벌 수 있는 능력을 키우세요. 책을 읽고 공부하고 배우세요. 자격증을 따고 기술을 익히고 경험을 쌓으세요. 자신에게 투자하는 것이 가장 확실한 투자입니다. 능력이 늘면 수입도 늡니다. 일곱째, 좋은 인연을 만드세요. 재물은 사람을 통해 옵니다. 좋은 사람을 만나면 좋은 기회가 옵니다. 나쁜 사람과 어울리면 돈을 잃습니다. 좋은 인연을 만들려면 먼저 자신이 좋은 사람이 되어야 합니다. 정직하고 성실하고 친절하고 신뢰할 수 있는 사람이 되세요. 이 7가지를 매일 실천하세요. 처음에는 어렵지만 21일만 하면 습관이 됩니다. 습관이 되면 자연스러워집니다. 그리고 놀랍게도 이 7가지를 실천하면 재물운이 저절로 트입니다. 기적처럼 돈이 들어오기 시작합니다. 이것은 미신이 아닙니다. 과학입니다. 보시하면 베푸는 습관이 생기고, 감사하면 긍정적인 에너지가 생기고, 정직하면 신뢰가 쌓이고, 절약하면 돈이 모이고, 성실하면 인정받고, 자기개발하면 능력이 늘고, 좋은 인연을 만들면 기회가 옵니다. 이 모든 것이 합쳐지면 재물운이 폭발합니다. 많은 사람들이 빚 때문에 고통받습니다. 카드빚, 대출, 사채. 이자가 이자를 낳고 빚이 빚을 부르고 끝이 보이지 않습니다. 부처님 시대에도 빚의 문제가 있었습니다. 부처님께서는 빚에서 벗어나는 방법을 가르쳐 주셨습니다. 첫째, 빚을 정확히 파악하세요. 얼마를 누구에게 빚졌는지 목록을 만드세요. 모르고 있으면 해결할 수 없습니다. 직시해야 해결할 수 있습니다. 둘째, 더 이상 빚을 늘리지 마세요. 카드를 자르세요. 대출을 받지 마세요. 급한 불을 끄려고라는 핑계로 빚을 늘리지 마세요. 작은 불을 끄려다 큰 불을 키웁니다. 셋째, 수입을 늘리고 지출을 줄이세요. 부업을 하세요. 아르바이트를 하세요. 불필요한 지출을 모두 끊으세요. 외식, 술, 담배, 명품, 여행. 빚을 다 갚을 때까지 참으세요. 넷째, 작은 빚부터 갚으세요. 큰 빚만 보면 절망스럽습니다. 작은 빚을 하나씩 갚으면 성취감이 생기고 희망이 생깁니다. 다섯째, 채권자와 대화하세요.
사정을 설명하고 분할 상환을 요청하세요. 도망가지 마세요. 정직하게 대하면 대부분 이해해 줍니다. 여섯째, 부처님께 기도하세요. 빚을 갚을 수 있는 지혜와 힘을 달라고 간청하세요. 동시에 자신의 노력도 게을리하지 마세요. 일곱째, 빚을 다 갚은 후의 모습을 상상하세요. 빚에서 해방된 자유로운 삶을 그려보세요. 그 꿈이 현실이 될 것이라고 믿으세요. 빚 갚는 발원문, 나무 석가모니불, 나무 관세음보살. 저는 지금 이만큼의 빚이 있습니다. 이 빚 때문에 괴롭고 힘듭니다. 하지만 저는 이 빚을 반드시 갚겠습니다. 저는 빚을 지게 된 제 잘못을 참회합니다. 무분별하게 썼고 욕심을 부렸습니다. 헛된 곳에 돈을 낭비했습니다. 이 모든 것을 참회합니다. 이제부터 저는 달라지겠습니다. 수입을 늘리기 위해 최선을 다하겠습니다. 지출을 줄이기 위해 불필요한 것을 모두 끊겠습니다. 매달 금액씩 반드시 빚을 갚겠습니다. 부처님께서 저에게 지혜와 힘을 주소서. 빚을 갚을 수 있는 방법을 열어주소서. 예상치 못한 수입이 생기게 해주소서. 기간 안에 모든 빚을 갚게 해주소서. 빚을 다 갚으면 저는 다시는 빚을 지지 않겠습니다. 그리고 과거의 저처럼 빚 때문에 괴로워하는 사람을 도와주겠습니다. 나무 석가모니불, 나무 관세음보살. 이 발원문을 매일 외우세요. 그리고 실제로 행동하세요. 기도와 실천이 합쳐지면 반드시 빚에서 벗어날 수 있습니다. 많은 사람들이 이렇게 해서 빚을 갚았습니다. 10년 빚을 3년 만에 갚았다는 사람도 있고 파산 직전에서 회생했다는 사람도 있습니다. 빚은 부끄러운 것이 아닙니다. 빚을 갚지 않으려는 것이 부끄러운 것입니다. 정직하게 인정하고 성실하게 갚으면 부처님께서 반드시 도와주십니다. 2026년 새해 빚에서 해방되는 한 해가 되기를 기원합니다. 챕터 6 사업 번창을 위한 기도와 실천. 사업을 하는 분들에게 재물운은 곧 사업운입니다. 사업이 잘 되면 돈이 들어오고 사업이 안 되면 고통스럽습니다. 부처님께서는 사업하는 사람들에게도 많은 가르침을 주셨습니다. 첫째, 정직하게 장사하세요. 거짓말하지 마세요. 과대 광고하지 마세요. 물건을 속여 팔지 마세요. 단기적으로는 이득처럼 보여도 결국 신뢰를 잃고 망합니다. 둘째, 고객을 부처님처럼 모시세요. 고객이 있어야 사업이 있습니다. 고객을 귀찮아하지 마세요. 친절하게 대하세요. 고객의 입장에서 생각하세요. 셋째, 직원을 가족처럼 대하세요. 직원이 행복해야 고객도 행복합니다. 정당한 임금을 주고 좋은 환경을 만들고 존중하세요. 넷째, 거래처와 신뢰를 쌓으세요. 약속을 지키세요. 대금을 제때 지급하세요. 장기적인 관계를 생각하세요. 다섯째, 사회에 기여하세요. 번 돈의 일부를 사회에 환원하세요. 지역사회를 돕고 환경을 생각하고 약자를 배려하세요. 사업 번창 발원문, 나무 석가모니불, 나무 문수보살. 지혜로우신 문수보살님께 간청합니다. 제 사업이 번창하기를 발원합니다. 저는 정직하게 장사하겠습니다. 고객을 속이지 않고 좋은 제품과 서비스를 제공하겠습니다. 과대 광고하지 않고 사실대로 말하겠습니다. 저는 고객을 부처님처럼 모시겠습니다. 친절하게 대하고 최선을 다하겠습니다. 고객의 불편함을 해결하고 행복을 드리겠습니다. 저는 직원을 가족처럼 대하겠습니다. 정당한 대우를 하고 존중하겠습니다. 함께 성장하고 함께 행복하겠습니다. 올해 제 사업 목표는 이것입니다. 이 목표를 이루기 위해 최선을 다하겠습니다. 사업이 잘 되면 저 혼자만 잘 사는 것이 아니라 직원들이 행복하고 거래처가 함께 성장하고 사회에 기여하겠습니다. 문수보살님의 지혜로 올해 사업이 크게 번창하기를 발원합니다. 나무 석가모니불, 나무 문수보살. 사업하는 분들은 특히 문수보살님께 기도하면 좋습니다.
문수보살님은 지혜의 보살님입니다. 사업에 필요한 지혜, 판단력, 결정력을 주십니다. 나무 문수보살을 매일 108번씩 외우세요. 중요한 결정을 내려야 할 때, 어려운 문제에 부딪혔을 때 문수보살님께 기도하세요. 또한 사업장에 작은 불단을 만들어 부처님을 모시면 좋습니다. 매일 아침 출근해서 부처님께 인사하고 퇴근할 때 감사 인사를 드리세요. 사업은 혼자 하는 것이 아닙니다. 부처님, 고객, 직원, 거래처 모두와 함께 하는 것입니다. 모두가 행복해야 진정한 성공입니다. 2026년 새해 여러분의 사업이 크게 번창하기를 기원합니다. 지금까지 재물운을 높이는 여러 가지 방법을 알려드렸습니다. 이제 이 모든 것을 종합해서 21일 재물 기도를 실천해 보세요. 21일은 습관을 만드는 데 필요한 최소 기간입니다. 21일 동안 매일 같은 일을 하면 그것이 습관이 됩니다. 습관이 되면 평생 갑니다. 21일 재물 기도 방법. 시작 날짜를 정하세요. 오늘부터 시작해도 좋고 3달 1일부터 시작해도 좋습니다. 매일 같은 시간에 하세요. 아침 6시 또는 저녁 9시처럼 정확한 시간을 정하세요. 조용한 공간을 확보하세요. 집안의 조용한 방 또는 절에 가서 해도 좋습니다. 21일 달력을 만들어 매일 체크하세요. 매일의 수행. 1분 마음 가라앉히기. 편안하게 앉아 눈을 감고 호흡에 집중합니다. 5분 참회하기. 재물과 관련된 잘못을 참회합니다. 저는 인색했습니다. 탐욕스러웠습니다. 부정직했습니다. 10분 진언 외우기. 옴마니 반매 훔 108번 외웁니다. 염주를 사용하면 편합니다. 10분 발언하기. 재물 발언문을 소리내어 읽습니다. 자신의 구체적인 목표를 명확히 말합니다. 4분 감사하기. 지금 가진 것에 감사합니다. 저에게 일할 수 있는 능력이 있어 감사합니다. 21일 동안 함께 실천할 것. 매일 보시하기 마이너스 작은 금액이라도 매일 베풉니다. 감사 일기 쓰기 마이너스 매일 감사한 일 3가지를 적습니다. 절약하기 마이너스 불필요한 지출을 모두 끊습니다. 정직하게 살기 마이너스 거짓말, 속임수를 하지 않습니다. 중요한 규칙. 21일 동안 하루도 빠뜨리지 마세요. 하루라도 빠뜨리면 처음부터 다시 시작해야 합니다. 진심으로 하세요. 형식적으로 하면 효과가 없습니다. 실천하세요. 기도만 하고 행동하지 않으면 소용없습니다. 21일 후에는 어떻게 될까요? 놀라운 변화가 일어납니다. 첫째, 마음이 달라집니다. 인색한 마음이 베푸는 마음으로 바뀝니다. 불평하는 마음이 감사하는 마음으로 바뀝니다. 둘째, 습관이 바뀝니다. 낭비하던 습관이 절약하는 습관으로 바뀝니다. 게으르던 습관이 성실한 습관으로 바뀝니다. 셋째, 기회가 찾아옵니다. 예상치 못한 수입이 생기고 새로운 일자리가 생기고 사업이 풀립니다. 이것은 기적이 아닙니다. 당연한 결과입니다. 마음이 바뀌면 행동이 바뀌고 행동이 바뀌면 결과가 바뀝니다. 많은 사람들이 21일 재물 기도를 하고 인생이 바뀌었다고 합니다. 빚을 갚았고 승진했고 사업이 잘 됐고 복권에 당첨됐다는 이야기도 있습니다. 하지만 가장 중요한 변화는 마음입니다. 돈을 대하는 태도가 바뀝니다. 돈의 노예에서 돈의 주인이 됩니다. 부처님께서 말씀하셨습니다. 마음이 바뀌면 세상이 바뀐다. 세상을 바꾸려 하지 말고 마음을 바꿔라. 2026년 새해 21일 재물 기도로 마음을 바꾸세요. 그러면 재물운이 폭발적으로 열릴 것입니다. 오늘부터 시작하세요. 내일이 아니라 오늘, 지금 당장 시작하세요. 21일 후 여러분은 완전히 다른 사람이 되어 있을 것입니다. 재물운이 활짝 열린 사람, 돈 걱정 없이 사는 사람이 되어 있을 것입니다. 부처님의 자비로운 가피와 함께 2026년 한 해 동안 여러분의 재물운이 폭발하기를 진심으로 기원합니다. 나무 석가모니불.
나무 아미타불, 나무 관세음보살, 옴마니 반매훔, 옴마니 반매훔, 옴마니 반매훔.